一错，我笑你。哎，哪里来的？你可知俺这里是什么地方？ 龙门山有雨，雪原虎下山。这里嘛，就是赫赫有名的龙门客栈。 耶，又没有下雨，你打的什么伞呐？ 狂风乍起，言者有情，不见得事事有情啊。 大漠无情，人心难测。啊，不知公子。 鄙人姓樊，名叫陈氏，早些听闻龙门客栈老板娘生得花容月貌，国色天香，今日一见，真是名不虚传呐。 哎呀，樊公子可真会哄人呐！哎呀，这是什么宝贝？ 会稽风月好，却鸟船西回。云山海上出，人物镜中来。此乃风月宝鉴。 风月宝鉴？ 老板娘有所不知，此物可引红尘三千琉璃影，可照凡间万般烦恼事啊。 啊，在哪里？我怎么没有看出来？ 来来来，我指与你们看。诸位看来。今人朝中度风雨，忠良早已站满门。杀身取义为报恩，义海情仇共沉沦。 啐，这些事与奴家有什么相关？ 龙门客栈在何里？ 啊？ 黄粱之美俱归人。男是女来，女是男，是黑白颠倒难分分。一人两面各有心，三矾四佛颜色尽，乌枪落得刀光影，千载百世变难清，九变十化多陷阱，百折千回不消停。万般磨难数不尽。哎呀，老板娘！ 哎呀，怎么？ 你明白菩萨要当心。 哎呀，什么菩萨？你给老娘说清楚！ 老板娘犯了菩萨语，风流戏弄错联姻。英雄难过美人关，美人也莫太痴心，飞来横祸是黄祸，是机关算尽枉聪明。作奸似佛困似僧，灭了夫人又折兵。从来世人难知己，知心知情不知心。之后更有大灾星，烈火滔天烟滚滚，龙门客栈挂灰尘，大吉将至金圣旨，死别离散见生平。 呸呸呸呸呸呸！胡言乱语！俺看你这家伙是只乌鸦嘴。 呸！大胆儿！ 哦。 哎呀，公子宏论甚是有趣啊！不知可否到奴家房中详细再谈呐？ 哎呀，夜半三更，怕是不妥吧？ 不妥？哼，哪有这许多不妥？天高皇帝远，进了这龙门客栈，便是老娘说了算。大胆儿，哎，送羔羊上楼。 来哟！ 什么大吉将至？老娘一个字都不信。破门又该修了。哎呦哎呦呦呦呦！哎呀呀，这是要变天了！关外龙门风霜雨，哎呀，风霜雨，尘沙烟去，城中啊饥，哎呀，城中饥，四面山崖多峭壁，千丈林。悬空月挂关，板做私账。这里就是龙门客栈呐。这大漠千里，方圆百里，只有俺们这一家店，我就是改名叫龙门黑店，你们不也得进来吗？啊，哎，是不是啊？真是，谁人不知龙门关是京师通往域外的关隘重镇，谁人不晓我们龙门客栈的老板娘，那是国色天香，婀娜娉婷，名唤 菊香香。 香香！哪个丫头叫得这样肉麻？哎呦，哟呵，原来是镇守关隘，专吃白饭的千户将军。 喂，大路， 大大， 大路， 大大， 大路， 大大，不是大路，真是丫头。 你们老板娘今宵玉女 几岁了？ 岁了？我看这房里苍凉之样，莫不是里头还藏了什么人？ 哎，千户将军，你半夜三更寻我们老板娘，是有什么要事吗？ 哦，当然是有要事的。近来朝廷风风雨雨，忠奸难辨人心机。八面强权都势利，万人惧。青山雪原遍地，文党武党有阉党，搅得天下，哎呀，搅得天下不太平。喏，东厂招供下的通缉令到手了。 哎呀哎呀，咱天子爷怎么会杀乱党王爷呢？老天爷都晓得，汉时下雨，老鼠养马。 对，老天爷就是天子爷的儿子嘛，天子爷就是老天爷的老子嘛。 其实老天爷不晓得，要不然怎么会有这大漠呢？ 你大逆不道！ 逃犯嘛，往哪里逃不好？会逃到我们这大漠里来？鸟不拉屎！ 有理，有理，那我去寻你们老板娘，彻夜长谈国家大事去了，香香。 心急什么？哼，敢占老娘的便宜，让你有命来得，无命出去。千户将军，奴家刚才下，可是想奴家了呢？大漠无情，香香。 奴家见过千户将军。大胆儿，哎，给将军上酒上点心。 好嘞，不晚就来。香香。 将军。 哎，香香，你可想死我了？点心就不用了。 哎，不要客气呀，大胆儿。 哎， 把新鲜的羔羊给将军端上来。 好嘞，香香。 将军，奴家这肉可新鲜着呢。 我你的眼呐，我你的眼呐，叫你看不见。我剥你的皮呐，叫你没一寸。我削你的肉呐，叫你参不真呐。我要你的命呐，我不顾明天。 我挖你的眼呐，你有眼看不见。我剥你的皮呀，你有皮不要脸。我削你的肉，你有腿站不直。我要你的命，你不配在人间。我要你的命呐， 你不配在人间， 不配在人间。 香香，什么东西？ 哎呀，来事了！哎呀，来事了呀！真是不巧啊！ 既然香香身上来了事，那我也有要事在身上。 这是什么？ 男人也会来事啊？嗨，你还小，懂什么？男人每个月总有那么几天。 哎，周淮安，谁啊？ 朝廷要犯。 哦，犯了什么罪？哎呀， 嗨，此人乃兵部尚书杨宇轩残党，本为10万禁军教头，也是个有头有脸的大人物。不料，朝中传出消息，说那杨宇轩意图谋反。案子交与东厂查办，想也只是个满门抄斩。这周淮安本为杨宇轩旧部，竟硬闯法场，从东厂手中劫走了杨家遗孤。哎呀，下落不明。 哟，还真是个有情有义的。嘿，好汉呢。 嗨，有情有义，大概我不明白。有罪千万，也是必须招官。 哎，你伏在这里，叫人怎么做生意呀？奴家这般小店，总共，哎呀，就这么几个人头，你拿着这么荡一圈，不就明白了？ 对，对，人头，人头都拿出来。你起来。不像不像，坐下。你起来。介好看个，有男朋友伐？有呀，坐下。嘿嘿，可我也不能天天都来荡一圈嘛。 怎么？将军天天都能见到奴家，不好吗？ 臣客同意。好。这破门又该修啦。 八方风雨，比不上我们龙门山的风雨。风凄凄，雨潇潇，我也有计无足得。雾蒙蒙，云滚滚，古道荒凉，风凄沉。杨家遗孤，钟楼里面睡得沉。浑不知血债冤仇海洋深。东极是苍，运筹帷幄不眠春。开天路，引蛇出洞指年庚。会从你乔装掩去女儿身。1000岁师出京都赴龙门。一头绿点带孤身，一头绿点带孤身。这江湖真假善恶难辨分，这世间是非黑白难辨分。小公子，你可千万莫出声。出声，你又何必多过分？ 嘿嘿，又来了两只羔羊。龙门山有雨，雪原虎下山。陌上藏虎穴， 已在这龙门。 哟，难得难得，都是道上的哈。小女子啊，名唤金镶玉啊。二位公子尊姓大名啊？ 在下姓邱，营商做生意的邱公子。听公子口音，可是杭州府人士？正是，看公子气度不凡，想必是京城来的。小生姓曾，出关访亲路过此地。 啊，奴家这里正好有两间上房。哎呀，里边请啊。啊，哎呀，请啊。来来来。 慢着！慢着，慢着，慢着，都不许动。 就在动。 一个是出关访亲，一个是是做生意的。站好，面朝着我。 耶耶耶耶耶耶！哎呀，哎呀，将军，我看这二位公子长得可比你这画像里的美多了呢。 美？ 依奴家之见啊，这二位都不是男人。 不是男人。 这世上，但凡不正眼看奴家的，就一定都不是男人。 有理，有理。 掌柜的，看这邱公子的竹篓甚是特别，不知里面有何宝贝。 啊，邱公子，你远道而来，不知道带了什么宝贝啊？让我们也开开眼啊。 打开看看。 都是些营商做生意的货物罢了，不值钱的东西，怎敢误了将军双眼？ 叫你打开就打开。 包子来喽！哇呀！啦啦啦啦啦啦，嘿嘿，啦啦啦啦啦啦，哈哈，啦啦啦啦啦啦，吼吼，啦啦啦啦啦啦，嘿嘿，啦啦啦啦啦啦，哈哈！ 啊，哎呀，来来来，客官们，趁热，趁热，请呐，请呐。 你来。 来来来。 邱公子，请。什么味道？什么钱？ 大胆儿，哎，是酸是香肉的，鲜。 梁山泊上孙二娘，卖的也是麝香肉。 孙二娘卖的，我金镶玉便也卖得。高低。 夜已深，在下先歇息去了。 等一等，奉命查案，公子包涵。什么东西？软乎乎的。西瓜，西瓜，西瓜，洋葱头。 将军若是喜欢，明朝挑选几颗，送去孝敬。 我爱吃瓜，想想，风雨交加，回家吃瓜，这位。 千户将军，路上留神。 啊，千户将军，明朝记得来呀，别让奴家等急了。 公子营商做生意，却背了一篓瓜果，好大的排场。公子出关访亲，还请照看好自己的公文。 啊，二位客官，房已经备好。啊，那一间就是奴家的闺房，夜里要是睡不着，可来房中坐坐啊。 起来，把这个交给门口候着的，叫什么来着？千户将军，我必有赏。我出京师已2日有余，义乌到此不过3日路程，想来罪犯明夜必临龙门。周淮安啊，周淮安，你的时辰不多了。观一曲，黑白棋子定方光。心。我这里连环计中破谜题，错也不瞒判，瞒判结束前功尽弃。官司你无良言逼贾玲，更一朝女妓产子是言的。可真是山雨欲来风满楼，拨一首错乱棋令戏中戏。嘿嘿，是你呀！ 小兄弟，方才多谢。 要谢，就谢俺姐姐，姐姐说这我是个通水的山芋。大俺摸了摸，不疼，热乎乎的，软乎乎的，一笑起来，咯咯咯咯，我不是个神经。 啊！怎么？ 睡着了。俺希望这个小山芋活下来。啦啦啦啦啦啦，咕咕咕咕，嘿嘿。 小公子，委屈你了，也不知淮安到哪里了。周淮安。 何人？ 是我。淮安。 保护好小公子，待我回来再叙。 呀！ 大胆，你竟敢！ 周昌武。等等，衣服脱了，我来喂喂他。 呀！何人？ 大胆！姑娘莫慌，妙无言。方才追击贼人，不想竟误闯姑娘闺房。兵法云，备前则后寡，备后则前寡，备左则右寡，备右则左寡。呵呵，无所不备，则无所不寡，寡哉。 寡？哎呀，你才寡！老娘房中哪有什么贼人呐？ 姑娘教训的是生人也。 啊？ 在下告辞。 慢着！喂，来，奴家这里问你话，跑去哪里不见察？看遍全身与上下，烧开火苗不点蜡，得了便宜还卖乖，今夜偏要讨说法。你说，你讲，你是谁？ 我 从哪里来？ 我 到哪里去？存的什么居心？有着什么动机？打的什么算盘？你唱的什么大戏？你真是岂有此理！啊！ 我杀。哎呀，姑娘啊！行上江湖天涯客，雨夜投宿西囊营，未先问候40斤，当场错把假成亲，生人言灭尸欲知天理，人道千里放高庭，生人言非礼不成三纲正，归闺中少女喜生命，啥说妇女啥风情。还请看梁师傅心。 原来是个无心人嘛。老娘管你有心无心，说吧，预备如何还账呢？ 全凭姑娘发落，力所能及，万死不辞。 那奴家唤你一声贤妻，赠你一副双人，又或者还有什么别的宝贝能哄得人儿高兴呢？ 那你随手不去，你！ 哎呀，无心人，我问你，方才看见奴家了吗？ 在下对天盟誓。什么都没有看见。现在 看见了。啊，天亮了，我去结账，你带上小公子，我们即刻上路。 好，莫言， 这一路，你受苦了。 香香香香！香香香香！ 哪个来的大清早的破烂？哟，千户将军，今天怎么来得这么早啊？ 嗨，上头催得紧，要紧还是香呢。马怎么进来了？去你的！香香， 尽管其便。 听说朝廷要犯跑到我们这来了。今天我是特地前来这带带人头，人头都拿出来。你，起来。因为啊，嘿嘿一下啊，我说一天不见，你说怎么？一天还有瓜吃吗？ 掌柜的，上茶。 香香，上茶。 大大儿， 哎， 上茶。 哦。 半夜喝酒，清早喝茶，吃胖人都是眼头，一个眼头，两个眼头，三个眼头。 呀！ 怎么？ 腰酸背痛，身脚魂飞。 想想昨夜没有睡好。 昨夜可有见着什么可疑之人？ 昨夜斗店时，有一位出关访亲的曾公子。 曾公子。 昨夜啊，奴家房里面跑进了一只大老鼠。哎呀，这么大。 这么大？ 是非会是昨夜潜入房中的贼人？ 正是。啊，不过…… 不过什么？抓住了吗？ 放跑了。 放跑了？ 哎呀，怪有趣的呢，等着下次再来啊。 下次我带1000官兵把那大老鼠抓起来。 哎呀，多大的老鼠啊，值得将军这么大的阵仗。 曹贼有个儿子，是为东厂四大当头之其一，行刑诡诈阴狠，生得却是花容月貌，年岁不大，心思缜密，因而备受曹贼宠幸，呼风唤雨，莫非昨夜之人？ 正是那江湖人称玉面修罗的 贾定。 大漠天气多变，昨天夜里还风雨交加，今天一早却开了太阳了。小生见过千户将军、老板娘。 哎呀，曾公子，大清早的一个人到沙漠里快活去了。 此人，脸上有伤。 小生到关外走了一圈，不想那出关的路都封上了，说是得了朝廷的命令，围捕逃犯，封关严查，连只苍蝇都飞不出去了。 是的，不要说苍蝇了，连只苍蝇都飞不出去了。 邱公子，你我又见面了。哟，这位仁兄从未见过，小生姓曾，敢问尊姓大名？ 发鬓漂泊本无根，落拓江湖君莫问。 本非漂泊江湖名，奈何无名奈平生。小生见过无名兄。 曾兄。 小生从小身体偏寒，喜爱阳光，不知可否与二位拼桌小坐？ 请。 掌柜的，上酒。今天我请。 大大儿，哎，上酒。 好嘞。 我们还要赶路，不宜多饮。 武二郎三碗酒过得景阳冈，邱公子，只怕无名兄两杯酒出不了这龙门关吗？ 倒酒。 大漠无情，相逢是缘，你我是一见如故。小生敬无名兄一杯。 风云无常，缘多时节，不如相忘江湖，在下敬曾兄。曾兄，我敬你一杯。 告辞。 小生看无名兄气宇轩昂，面相不凡，可是有福之人啊？ 哟，客官，你还会看相啊？ 略知一二。无名兄， 请。 瞧，了不得呀！天地包满阴官云，地阁方圆，权贵身。 还有什么？ 还有一条桃花纹，红尘红颜多缘分。 真的吗？那帮奴家也看看，有没有缘分啊？ 也帮我看看。 去看。 好嘞。 你有一道金字纹，须该练去眼前人。 眼前人？哪个眼前人？奴家眼前可有这么多的人呢？ 少娘们儿！ 兄弟仕途太骄纵，流年坎坷多不顺，血光之灾重重困，得罪神杀和临门，啥能苏醒小正念？柳暗花明又一村，又一村。 啊，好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 。 怪力乱神者，非礼也。邪不压正，公道自在人心。 什么声音？ 动静不对， 去看看。 大胆！ 我看谁敢上来？ 我看谁拦得住？ 千户将军 啊， 我在边关听闻，朝廷要犯藏匿于此，画像何在？ 画像何在？画像何？ 将军，且看，且看，剃断七尺不凡，此人非同一般，疑是画中要犯。千户将军 啊， 你看这画像像不像眼前这位无名兄？ 画像像不像不像画不？ 且慢，且慢，且慢，莫少将军看，自应好好来查看，官学更是不宜看。 千户将军，仁兄昨夜还说要出关访亲，今日却露出官须，大人不可不察。我听说京城出逃的，可就是个当官的。 哎呀，将军，你可要查仔细了。你看，便与我看来。 啊！怎么？不识字。 哎。哦， 怎么？ 大理寺。 小生有眼无珠。 哪边？ 小生有眼无珠。 还不快把真正可疑之人绑了起来？ 是。拿绳子来。 哦，怕是将军没有这个本事。 绑他，说清楚嘛。 令牌，东厂。 大胆！你们竟敢偷我令牌！ 哼！轻浮将军，伪造公文，该当何罪呀？ 启禀公公，伪造公文是要杀头的。 尔等冒充东厂，是对曹公千岁不敬，杀无判官，满门抄斩。 什么曹公千岁？分明是个伤天害理、草菅人命、长头没长尾巴的混账！ 谨慎。唉，这年头做官真是难，苍生黎民，我只想混口饭。都知见威风凛凛好衣冠，却不见一纸文书断断转。土木修缮家长里短，全部我来管。这年头做官可真是难啊，哎呀难啊，哎呀难啊！也曾想敲门摸鱼偷个懒，不用去起早摸黑，镇守边关，追击盗犯，追击盗犯。他们可是在朝中做官的呢。哎呀呀，做官难！公事公办，公事私办都难办。今天那是明日翻官没得办，倒不是装聋作哑，也是没官，随便办办，随便办办。有理，有理，通了，通了，本官通了。你长得像只画像，而你却有拓宽的伤疤。你有大理寺之公文，而你却有东厂之腰牌。 他是公文，我是腰牌。腰牌也，公文也是我的。 哎，本官现在决定封锁龙门客栈，只进不出，不影响你做生意哦。待本官上报朝廷，递交正法，等御史前来查办。我再借你一天的时间，明天再搞不定，我就把你们统统统统统统抓起来。这位。 千户将军。这就走了。 哎呀哎呀，我们的千户将军，那是他们的千户将军，一向来去似风。 好一个龙门客栈，果真是天高皇帝远。我看你们根本不把朝廷放在眼里。 客官说笑了，朝廷奴家管不了，但这龙门客栈，还是奴家说了算。 小生与无名兄暂就乔治死刑未定，这戏还要好好唱完。 严狗！小公子十分无恙。 好。哎呀！你欠奴家的人情，今晚到房里来还掉。 喂哦，小公子不见了！ 好个调虎离山！杨大人已故，何罪？ 官道已封，东厂四下布了埋伏。你们走不了了。淮安，吴兄，今朝为对将功折罪，你我赵千岁跟前，我可保兄不死。 死？杨公死时，只有淮安便宜死了。那遗孤是杨大人唯一骨血，我就是死，必保全。我再问你一遍，遗孤何在？ 你看呐，这是家黑店，有命来得无命出去。那遗孤嘛，等今晚夜深，小生亲自送你房中，见你下决。 把孩子交出来！东厂手段，不过尔尔，仅凭一只竹叶的死样，就想骗我。 东厂手段到底如何？你心中有数。我封客栈是给你最后的机会，不然放你们出去，就是死路一条。 你发梦言，与国出关，我， 你 跟你回去。 沙场上你骁勇无敌，一定吧。当初你替我挡过两箭，今天就算我还了一箭，可我却不明白了，你为何总是误人子弟？你救得了那遗孤，你还救得了这天下不成？ 天下何在？你是你义父赵公公带大的，你义父待你恩重如山。但当年谁为见死，杀父杨大人，上至圣上，下至万民，都活不过几天。你也是个侠义之人，为何要帮助他们陷害忠良？ 你去哪里？ 这间黑店有两个厨房，这一间杀羊的。 等等，扇子还我。向前前，终年向白首样，不管房，还有一天归故乡。 爹声袅袅，叹无归宿。 明月依旧，聊为知音。许久没有听你吹笛子啦。 许久也没有见你笑过了。小公子无恙吗？ 哦，受了些惊吓，已无恙。销路你都勘察过了吗？ 方圆几里我都看过了，东厂布满埋伏，没有销路可以出关。 看来，明路不行，只能行暗道了。金镶玉日间既能相助，想来也非薄情寡义之人。 你要去找那富妹子帮忙。那，你去吧。 不行。你不必跟上我的。你我就算逃得出去，这辈子恐怕也是回不来了。 从小我就喜欢跟着你，跟着你读书，跟着你习武，你做的都是你认为对的事，我也一样。 我乃杨门弟子，受杨大人轻功提携，拔取好武之中，就是死也要。可你， 你为何要跟我说这些？ 我杀死无怨，来替你选择你要走的路。 不，你淮安，笛子送你。 怎么是你？ 应该是谁？ 深夜到访，是问天气啊，还是看相啊？ 这种伎俩在我这里还是省省了吧。有桩大生意，做不做？ 那要看多大的生意。姑娘，是我。 自然是天大的生意。 奴家刚坐下，等等啊。 哦，哦。 你莫不是要奴家？我不要你杀人，我要你留人。只要你留住周淮安不出客栈，往后的事情，我自有安排。 你想放虎归山？ 够不够？ 啊，够，爷爷嘛，够了。 天亮之后我三倍给你。 当真？ 君子一言，驷马难追。你敢骗我，我烧你客栈！啐，奸人翻脸，比老娘脱衣服还快。哎呀，夜半三更，怎么你开窍啦？ 深夜讨饶，我有要事相求。 奴家也有话要问你。 姑娘，请讲。此番前来，所求之事，与我无关。只求姑娘菩萨心肠，送邱公子出关。 什么邱公子？明明是随你们劫了法场而来的墨砚姑娘。哼，你们带着杨宇轩的余孽，想从我这里逃走罢了。 姑娘既知我等身份，实不相瞒，那遗孤是杨大人唯一骨血，我们唯一可以做的，就是送小公子出关，将来…… 呸！将来？将来再让那遗孤复仇？你想做程婴救孤，也不问问这小儿，要不要做这赵氏孤儿啊？送你们出关倒也不难，只要你答应我一个条件。 讲。 哎呀。奴家要你一夜风流。 此事不可，理…… 哎，当真，少见奴家年纪，不怕告诉你，这安道就在奴家我这闺房之中。 殿中果有暗道？ 有啊。 通往哪里？ 直通关外。奴家的身高。奴家只要你一夜良宵，天亮之后，我便送墨砚出关。哎呀，周淮安，你看着我。我问你，你看看奴家美吗？ 美。啊，美不胜收。江湖儿女不过逢场作戏，你扮的什么正人君子？ 逢场作戏？ 逢场作戏。 好，你我即刻拜堂成亲。 拜堂？ 是啊，礼记有言，男女非有隐瞒，不相私密，非随便，不交不亲。你我今日拜堂成亲，洞房花烛两宵一夜，一别江湖。 好，奴家怕你不成，这就当作聘礼了。 不可。 怎么，又不拜了？ 拜，现在就拜。都起床啦！今天大半夜的，俺姐姐嫁人啦！你为何要哭？俺是高兴，又感动。什么？你们说俺发神经？姐姐才发神经呢，半夜三更拜堂成亲。哎呀哎呀，这真是感天动地，正所谓爱情来得太快，就像龙卷风。今天都叫我热闹起来，一会儿我说新娘子美不美，你们说。对了对了，大点声，我们再来一遍，新娘子美不美，你们说。哦，我说新郎，新郎来了。去喜糖，去喜糖。 邱公子真凶。恭喜无名兄，贺喜无名兄。小生早就说过，无名兄是有桃花运的呀。 多谢真兄吉言。 春宵一刻值千金，有位贵客已在路上，我劝你， 贵客到来，正好讨杯喜酒。我亲自迎接。 哦，吃喜糖喽！吃喜糖喽！ 曹操来了，他号称武功天下第一，深不可测。 如何都不过。我已问得暗道，就在金镶玉的闺房之中。我们这是逢场作戏，掩人耳目。 你不用解释，我相信你。 来来来，我们敬新郎官一杯。 大家都合起来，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 合起来！哦！ 想不到这荒山野岭，我竟喝上了你周淮安的喜酒。 新娘子美不美？新娘子美不美？新娘子美不美？新娘子美。 这是蒙汗药酒，管他喝了下去，以防夜长梦多。 喝了蒙汗药，奴家我怎么与他圆房？你拿开，拿开！ 我也盯紧房门，稍有不测，我们摔杯为号。你带上小公子，我们硬闯。 稍有不测，你带小公子先离开。 莫言， 等奴家进了洞房，你速去找那千户带兵前来，把他们一网打尽。 何必找他？我把他们都剁了。 大胆！ 未曾相聘虽相逢，竟促成一对才子佳人，天作之合。小生敬新郎官一杯。 哎，我与你才是狭路相逢，我敬你。 今日我成亲，这杯我来喝。 那可不成。今日你在我金镶玉的客栈同我成亲，便是我金镶玉的男人，这一杯老娘来喝。 不必客气，我们来干了这一坛。 吉时已到， 入洞房。 先拜堂。 拜堂。安道，何事？老金姑娘，速速打开暗道机关。 哎呀，心急什么？ 曹贼将至，他若来了，只怕杀机大开。 曹贼既来，你们都跑了，岂不是要害死奴家？哼，原来是想过河拆桥，进了洞房，可就由不得你了。 邱公子，今日大喜，我也敬你一杯。你父现在为上，你绝不是他的对手。若想救周淮安，我有一言，可容一听。 道不同，不相为谋。 墨燕姑娘，当年为保京师，宫内宫外同仇敌忾，周淮安曾救过我的性命，我是真心想要帮他。我已备好两只羔羊替代你，你去对上几个，等我放火烧了这客栈，放你们金盏脱壳，还我为何？ 金盏脱壳？ 你若不信，摔杯为号，我看他进了洞房，还出不出得来？ 人命关天，十万火急。 墨燕，莫怪我狠毒。 那就快让我看看你这蜡烛亮不亮啊！ 只有以你为羔羊，我烧了这客栈，才能救周淮安。 你我成亲，不是逢场作戏的吗？ 姐姐我，假戏真做了。 你， 残次， 假的！ 快把遗骨交出来！ 你这负心负义之人！ 你不要逼我！ 这一步，难道你还要杀了你新婚娘子不成？ 对待你这种羔羊，还讲什么情义？ 淮安， 墨燕！他丈夫当为情中人，襄阳将子留在后一麦根，今日救得遗孤命，有公有私报恩情，有忠有义当上身，有国有亲死在兵营，肩担重义不由己，非则去不问是谁不问君。 这江湖，谁不是身不由己？ 姑娘大恩，淮安来世再还。 老娘要你今夜就还，因故这杯酒叫一声娘子，我便送墨燕出关。 当真？ 当真。就不怕这酒中有毒？ 你可算受了家丁的好处。 这有什么稀奇？奴家本就是个生意人。 酒中有毒，那又如何？一试而已。 你既知要死，还屈我作甚？你杀身成仁，却当真要我做个寡妇？ 我从小养你一生，你风流成性，百无一是。我与你成亲，送你个名分，也算是还你深情了，娘子。 周淮安，你可真是慷慨呀！你以为奴家和谁都成亲吗？你那些忠义名分，奴家可曾稀罕？负心人，我问你。可笑你满口都是忠义心，不管言语伤人心。可恼你满腔都是报国心，不顾红颜碎了心，知恩图报疑是心，舍命相救也真心，孤单自见壮志心，为国为民诚则心，感天动地尽仁心，却为何花言巧语，花言巧语骗我心。周淮安，我问你，敢不敢奉上一份你的心？对我是否有动心？敢不敢奉上一份你的心？几句话儿出真心，我是负心之人伤了心，宁换来你个下第一。淮安，东厂本就是要引蛇出洞，你若死了，正中下怀。淮安，就算奴家救你。 姑娘。淮安，我打开暗道，你跟我走吧。哎呀，就当是逢场作戏。 我走不了了。礼记有言，国君死在己，大夫死众，是死子。 淮安。 可奈何，可奈何。 姐姐！姐姐，千户将军不肯前来，他说有情有义，大概我不明白，有罪吃饭也是必烧官。 好个缩头乌龟！淮安，淮安，梅艳姑娘，跟我来，我送你们出关。 梅艳，你带着小公子先行离开。 那你呢？ 要他上汉苑去死，此仇不报非君子。我倒要去问一问，这天下第一。 我留下来助你。小兄弟，小公子拜托你。 梅艳，你不要胡闹。 我， 冬青。 哎呀，来不及了，跟上我，走。 梅艳，你先走。 梅艳姑娘， 你先走。你们先走。义父，孩儿恭迎曹公千岁。 天地中，遥远。听闻这桥头有顶龙门，老夫日夜兼程，特来送送周教。 义父，那周淮安已喝下蒙汗药酒，不劳义父亲自动手。 平儿，你受伤了？ 不妨事。 我儿玉面驯鹿，如今却也是好女生相，一飞冲天了。 孩儿死罪，但凭义父发落。 罪不在你，去了。周教头，别来无恙。 曹都督，有失远迎。 呀，周教头，竟是一片你 操！ 憔悴。 操！周淮安，曹公千岁亲自前来，还不快束手就擒？义父。 平儿，这房内别有安堂，还不快将那杨宇轩的余孽追了回来，将功折罪。 是。 哟，周教头这柄宝刀，可是当年御赐杨公之物啊？ 杨公赠我，待他午睡起，真草纲。 可惜了一身功勋好英雄，何必要执迷不悟毁前程？ 功名来落杨大人，一生戎马尽忠贞。御赐宝刀两面刃，保江湖功战长城。 一柄宝刀两面刃，谋寸之计， 存天意保社稷， 以正乾 周教头，请。 请。好刀，果然是好刀。宝刀配英雄，只可惜用错了地方。 尔等小人，颠倒黑白，口称天下，分明是欺君谋私。 杨宇轩贪污，乃是圣上钦定，尔等众人到底是忠于圣上，还是忠于杨供。胡说！杨大人，什么意思？保疆护土，建功立业，何罪之有？罪！就罪在这建功立业，功高震主。 好个功高震主！随你，原来是我前奏到底去了。啊！你更是虚妄，功过更是仿效。这个狡兔，这个吞飞鸟尽良弓藏。身上有事。梁玉轩意图谋反，罪不可赦，其余孽残党，就地正法。这教头，还不快接旨谢恩呐！ 国舅，是谁去？啊，不是，是。今生死不渝，是洁白发红。口内内大夫始终是是是。 普天之下皆王土，土是狗吞熊山石，君要成事成的事，无非来早，无不来迟。金银衣被黄千秋，功过千古无生子。愿你我来时莫盼明年高，再相见青梅煮酒话言诗。周教头，往前路上，待本督问杨公安好。谁怕？ 谁敢动我的男人？混账王八蛋，把老娘砸店砸成这样！今日这桌子椅子可都得叫老娘赔偿！ 谁讲的？冤夫不欠呐！ 老娘们儿，你可要给我当心点！ 家小子，不管言辞， 老阴狗，拿命来！ 外公，外公。你就是老板娘？ 哼，我是你老娘！ 今生找死！义父，你身上有伤，谁让我来的？你个货色，你个 不见了。 老阴狗， 小阴狗， 老娘取你们狗命！ 天儿！ 不行！ 母亲！ 喂，喂，你不要死啊！你不要死啊！ 你们怎么都喜欢为了不相干的事丧命呢？ 母亲，父死生亲，子死父义。 喂，家小子，母亲。 老阴狗，打不过你，老娘， 老娘烧死你！好。人多，送你上路。 义父，义父，这位恩人救过我的性命，你要杀他，就先杀了我吧。 平儿， 大义灭亲，大忠灭亲。周淮安，我欠你两剑，今日便还了。 姐姐，姐姐，谁叫你回来的？给我滚出去！孩子呢？孩子被他骗走了。 你哭何罪？老阉狗， 俺剁了你！什么地方？ 这里是龙门客栈呐，真是个碍头。 好一个龙门客 栈。义父，我们入室为进。 回不去了。平儿，朝廷就是江湖，江湖就是朝廷。一朝入宫，便已踏上了蓄奴之路，步步为营。以至于功高盖主之时，无非是君要臣死，亦或是王保家臣。扶我起来，惊怖所在。天大地大，我最大。胜者为王，死要留忠名，吾王万岁万！ 大大儿，当初姐姐收养你的时候，也是这般大小。江湖，走你的路去吧。 秋香，名声如此，值得吗？ 漂泊一生，曲终就散，要留清白在人间。 二位客官，来来来，请呐，请呐。 大漠无情，相逢是缘，你我是一见如故，为兄敬你一杯。 风云无常，缘多时节，小生敬秋香。 哎，八方风雨比不上我们龙门山的风雨。这里是老娘的客栈，这一杯，老娘敬你们。斟一杯，敬山水，敬星辰。 我本无家无亲人，是那山水，是那星辰，是那星辰。 这一杯，敬江山，敬红尘。 我本无名无姓人，为了江山，为了红尘，为了红尘。 换一杯，满饮叹息，满饮缘分。我本无情无义人，大漠荒原，等盼良辰，等盼良辰。 等盼良辰，有缘无分。 江南烟雨，泪湿衣衫。 再不回，魂飘飘，何处往？ 杀不下，逃匿人群中，天 真看不透沧海，都有真是非功过任凭人。 生死到头是虚， 可怕到底难辨分。 不得。阳关。